హలో, హాయ్, గుడ్ మార్నింగ్ అండి. ఈరోజు ఇడ్లీ పెడతా ఉన్నాను. ఇడ్లీకి మీకు కొబ్బరి పచ్చడి, వెరైటీగా కొబ్బరి పచ్చడి చేసి చూపిస్తానండి. ఈరోజు ఇడ్లీకి కొబ్బరి చట్నీ చేసుకుందాం అనుకున్నాను. ఈరోజు ఫస్ట్ ఇడ్లీ పోసి పెట్టేస్తా ఉన్నాను. ఇడ్లీ అయింది. ఇడ్లీ అవుతా ఉన్నప్పుడే కొబ్బరి చట్నీ చేసుకోవాలనుకున్నాను. పాలతో కొబ్బరి చట్నీ. పాలు తీసుకొని రావాలి, వెళ్తా ఉన్నాను. మిల్క్ షేక్ కోసం కొన్ని ఎండు ద్రాక్ష, కొద్దిగా జీడిపప్పు వేసాను. ఇది ఒక గ్లాస్ తాగేస్తే మళ్ళీ 10కో 11కో కూడా టిఫిన్ చేయొచ్చు, బాగుంటుంది. అందుకని ఇది రెడీ చేసుకుంటాను. చట్నీ రెండింటి కోసం పాలు కాంచుతా ఉన్నాను. పచ్చి కొబ్బరి, అదే కొబ్బరి చట్నీకి అండి. పచ్చి కొబ్బరి, కొద్దిగా పచ్చిమిరపకాయలు, ఎందుకు ఎక్కువ తీపి ఉంటుంది కాబట్టి కొబ్బరి, కొద్దిగా పచ్చిమిరపకాయలు ఎక్కువ వేసాను కారం ఉండేదానికి. కొత్తిమీర, కొద్దిగా అల్లం. పాలు బాగా కాగిపోయినాయి. ఇట్లా మిల్క్ షేక్కి ప్లస్ చట్నీకి, కొబ్బరి చట్నీకి చల్లారి పెట్టేస్తాను. ఒకే స్టవ్ అండి, ఒక స్టవ్ పని చేయడం లేదు, అందువల్ల ఒక స్టవ్లో లేట్ అయిపోతాం. పెరుమాకు రెడీ చేశాను. ఆవాలు, పచ్చెనపప్పు అయితే నేను నీళ్ళలో నానబెట్టి పిండి వేస్తాను. కంటికి గట్టిగా పడకుండా బాగుంటుంది. నానబెట్టి తిరమాతలో వేస్తాను. వేగిన ఇంకా సూపర్గా ఉంటుంది. ఇప్పుడు కొత్తిమీర, కరివేపాకు వేస్తాను. వాసన కూడా సూపర్గా వస్తాను. తిరమాత రెడీ. మిల్క్ షేక్కి జీడిపప్పు, ఎండు ద్రాక్ష, ఇదండి అరటిపండు కొద్దిగా వేసి పాలు, గ్లాస్ పాలు. నేనైతే ఇలా చేసుకుంటానండి. గ్లాస్ పాలు పోసేసాను. చూడండి, మిల్క్ షేక్ రెడీ అయిపోతుంది. ఇంతలోపల మిల్క్ షేక్ రెడీ అయిపోతుందండి. ఇదండి మిల్క్ షేక్. ఇది తాగేస్తే మధ్యాహ్నం వరకు అసలు ఆకలే కాదండి. ఇదే టిఫిన్ లాగా ఉంటుంది, సరిపోతుంది. ఇదండి ఇంకా కొబ్బరి చట్నీకి పాలు, కొత్తిమీర, పచ్చిమిరపకాయలు, కొబ్బరి, అల్లం రెడీ చేశాను. ఇప్పుడు చట్నీకి రెడీ చేస్తున్నాను. కొబ్బరి మిక్సీ పట్టేస్తాను కదా, ఇంకా పాలు, ఇదండి పాలు వేస్తాను. ఒక గ్లాస్ పాలు వేస్తాను. ఇదండి పోపు పెట్టుకున్నాను కదా, దాంట్లోకి చట్నీ రెడీ అయింది. చట్నీ వేస్తాను. సూపర్గా ఉంటుందండి టేస్ట్. పాలు వేసి కొబ్బరి చట్నీ చేసి చూడండి. ఇడ్లీలోకి ఎంత సూపర్గా ఉంటుంది. పాలు వేస్తేనే టేస్టే వేరే మారిపోతుంది. సూపర్గా ఉంటుందండి. మెత్తని ఇడ్లీ చూడండి, మెత్తని ఇడ్లీ చట్నీ. సూపర్గా ఉందండి, భలే ఉంది. మీరు కూడా ఇలా చేసుకోండి కొబ్బరి చట్నీ.